said, "O Lord, your lotus feet are like an umbrella for the surrendered souls, protecting them from all the miseries of material existence. All the sages under the shelter throw off all material miseries. We therefore offer our respectful obeisances unto your lotus feet." సో అద్భుతమైన శ్లోకం. దేవతలందరూ ఎందుకు కృష్ణుణ్ణి శరణాగతి పొందుతున్నారు, ఎందుకు మనందరం కూడా జీవులందరూ కూడా దేవాది దేవుడికి శరణాగతి పొందాలి అనే దాని గురించి ఇక్కడ చెప్పారు. మన కష్టాలు, మన సుఖాలు అంతా కూడా నిత్యమైనటివి. ఇక్కడ మనం అనుకుంటున్నాం ఇది ఒక సుఖం అని, కానీ యాక్చువల్ గా అది సుఖం కాదు. మనం అనుకుంటున్నాం అది కష్టం అని, కానీ అది కష్టం కూడా కాదు. సో ఏది కూడా కష్టము కాదు, మన జీవితంలోని ఏది కూడా సుఖము కాదు. ఇది నేను చెప్పట్లేదు, గొప్ప గొప్ప దేవీ దేవతలు చెప్తున్నారు. సో వారికి ఏంటి అంటే భగవంతుని యొక్క పాదాలు ఛత్ర ఛాయ లాంటివి. ఒకవేళ ఆ ఛత్ర ఛాయ లోపలికి వస్తే, కేవలం ఆ గొడుగు లోపలికి వస్తేనే మనకి వర్షం అనేది తెలియదు, వడగళ్ళు అనేది తెలియదు. అన్ని చుట్టుపక్కల ఉన్నట్టుగానే అనిపిస్తాయి, కానీ మన మీద మాత్రం పడదు. ఆ రకంగా భగవంతుని పాద పద్మములు మనం ఎప్పుడైతే పట్టుకుంటామో అప్పుడు మనకి భౌతికమైన కష్టాలు, భౌతికమైన సుఖాలు ఏది కూడా మనకి తెలియదు. ఇవేవి కూడా మనకు కాదు అన్నట్టుగా అర్థమైపోతుంది. కాబట్టి ఈ జ్ఞానాన్ని ప్రసాదిస్తున్న దాని వల్ల మేము మీకు శరణాగతి పొందుతున్నాము అని దేవీ దేవతలు చెప్తున్నారు కదా. There are many sages and saints who engage in trying to conquer rebirth and other material miseries, but all of them who take shelter under the lotus feet of the Lord can completely throw off all such miseries without difficulty. Others who engage in transcendental activities in different ways cannot do so. For them, it is very difficult. They may artificially think of becoming liberated without accepting the shelter of the lotus feet of the Lord, but that is not possible. One is sure to fall again into the material existence from such false liberation, even though one have undergone severe penances and austerities. This is the opinion of the demigods, who are not only well versed in Vedic knowledge, but also seers of the past, present, and future. The opinions of demigods are valuable because the demigods are authorized to hold positions in the affairs of universal management. They are appointed by the Lord as his confidential servants. Very, very good. So, మిగతా యోగాలు, ధ్యాన యోగము, జ్ఞాన యోగము, అష్టాంగ యోగము, ఆ రకంగా చేసేవారు కూడా భగవంతుణ్ణి చేరుకోవచ్చు, కానీ ఆఖరికి చేరుకుంటారు. వారు త్వరగా చేరుకోరు. దాని శ్లోకం ఎవరికైనా తెలుసా? వారు కూడా ఆఖరికి చేరుకుంటారు, త్వరగా అయితే చేరుకోరు వారు. బహూనాం జన్మనామని కాదు, 12th చాప్టర్ లో ఉంది, భక్తి యోగంలో. క్లేశోధికతరస్తేషాం ప్రభుజీ. చెప్పండి మాతాజీ. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతి దుఃఖం దేహవద్భిరవాప్యతే. సో ఈ రకంగా ఎవరైతే ఇది చేస్తారో, క్లేశోధికతరస్తేషాం అవ్యక్తాం సక్త చేతసాం అవ్యక్తా హి గతిర్ దుఃఖం, ఎవరైతే ఈ రకంగా ఇది చేస్తారో వారికి అంటే వారికి దుఃఖాన్ని కలిగిస్తుంది. వారు కూడా చేరుకుంటారు, కానీ ఆఖరికి చేరుకుంటారు. వారంత తొందరగా చేరుకునే దానికి అవకాశం లేదు భగవంతుడి దగ్గరికి అని చెప్పనేది భగవంతుడే చెప్పేశారు. ఇది ఋషులు, మునులు, గొప్ప గొప్ప దేవీ దేవతలు వారందరూ కూడా అదే చెప్తున్నారు. ఏంటి అని అంటే, వారు కూడా జన్మ, మృత్యు, జర, వ్యాధిని వారు అధిగమించాలి అని అనుకుంటారు. దానివల్ల వారు ఇవన్నీ కూడా ప్రయత్నిస్తూ ఉంటారు, భగవంతుని గురించి తెలుసుకోవాలి. కానీ వారు వెళ్లే మార్గమే తప్ప అక్కడ భగవంతుని తెలుసుకోవాలనే దానికంటే కూడా వారు వారి ముఖ్య ఉద్దేశాన్ని దేనికోసం పెట్టుకుంటారు అని అంటే, ఆ మోక్షం అనేది రావాలి, జన్మ, మృత్యు, జర, వ్యాధి నుంచి వారు బయటకు పడాలి అనే దాన్ని వారు వారి ముఖ్య ఉద్దేశంలాగా పెట్టుకొని
వారు ప్రయాణం చేస్తూ ఉంటారు. వారు చేసే ప్రతి ఒక్క కర్మ అనేది కూడా దేనికి అది మార్గంలో వెళ్తూ ఉంటుందని అంటే మోక్షం మార్గం అనేసి దానికోసం వెతుకుతూ ఉంటారు. భగవంతుని సంతృప్తి పరచాలని కాదు, భగవంతుడి శరణాగతి పొందాలని కాదు. కాబట్టి అటువంటి వారు ఎంత చేసినా సరే కూడా చాలా చాలా కష్టాలు వారు అనుభవిస్తారు. సో ది లోటస్ ఫీట్ ఆఫ్ ది లార్డ్ కెన్ కంప్లీట్లీ త్రో ఆఫ్ సచ్ మిజరీస్ వితౌట్ డిఫికల్టీ. Others who engage in transcendental activities in different ways cannot do so. For them, it is very difficult. So, క్లేశోధికతరస్తేషాం అవ్యక్తాం సక్తచేతసాం అవ్యక్తా హి గతి దుఃఖం ఇక్కడదే చెప్తున్నారు. ఆ రకంగా చాలా చాలా డిఫికల్ట్. ఫర్ దెమ్ ఇట్ ఈస్ వెరీ డిఫికల్ట్. దే మే ఆర్టిఫిషియల్లీ థింక్ ఆఫ్ బికమింగ్ లిబరేటెడ్ వితౌట్ యాక్సెప్టింగ్ ది షెల్టర్ ఆఫ్ ది లోటస్ ఫీట్ ఆఫ్ ది లార్డ్. వారు భగవంతుడి శరణాగతి తీసుకోకుండానే వారు భగవంతుని దగ్గరికి చేరిపోవచ్చు అని అనుకుంటున్నారు. కాని పని అది. But that is not possible. కానే కాదది. One is sure to fall again into material existence from such false liberation. సో ఈ రకంగా చేసినప్పుడు భగవంతుడికి శరణాగతి పొందకుండా ఉండేటప్పుడు ఏమవుతుంది అని అంటే వారి మనసు ద్వారా నియంత్రించబడతారు. అంటే మనకి 2 ఆప్షన్స్ ఉన్నాయి. ఒకటి భగవంతుడి మనం ఆధీనంలో ఉండేదానికి, అంటే యోగమాయ దారిలో వెళ్ళేదానికి. లేదు అని అంటే మహామాయ ఆజ్ఞని మనం పాటించాలి. ఇప్పుడు మనం ఎక్కడున్నాం? మధ్యలో ఉన్నాం, గోడ మీద పిల్లిలాగున్నాం. సో అందుకోసమే తటస్థ శక్తి మనం. సో మనం అంతరంగ శక్తి కాదు, బహిరంగ శక్తి కాదు. సో అంతరంగ శక్తి అయితే యోగమాయ భగవంతుడి దగ్గరికి తీసుకెళ్తారు. లేదు బహిరంగ శక్తి అని అంటే మనకి మహామాయ, ఆవిడ కష్టాలను ఇస్తూ ఉంటారు. సో ఎప్పుడైతే అంతరంగ శక్తికి మనం లోబడి ఉండమో, అంటే యోగమాయకి మనం ఎప్పుడైతే మనం శరణాగతి పొందమో, కృష్ణుడికి శరణాగతి పొందమో, అప్పటిదాకా యోగమాయ మనల్ని మన ఆధిపత్యాన్ని తీసుకోదు, మనకి దారి నిర్దేశం అనేది చేయదు. అప్పటిదాకా ఎవరు చేస్తారు అంటే మహామాయ మాత్రమే చేస్తారు. మహామాయ ఎప్పటిదాకా అయితే మనకి ఆధిపత్యం మన మీద వహిస్తారో అప్పటిదాకా మనకి త్రిగుణాలకి మనం లోబడి ఉంటాము. త్రిగుణాలు ఒకటి మనల్ని తన పక్కకి లాగుతూ ఉంటుంది. మనం ఒకసారి సత్వగుణం, ఒకసారి రజోగుణం, ఒకసారి తమోగుణం, వాటి మధ్యన ఊగలాడుతూనే ఉంటాము. మనం అక్కడి నుంచి బయటకు పడే అవకాశం లేదు. వాటి నుంచే బయటపడిన వారు ముక్తి మార్గంలోనే ఎలా వెళ్ళగలరు? ఈవెన్ దో వన్ మే హ్యావ్ అండర్గాన్ సివియర్ పెనెన్సెస్ అండ్ ఆస్టెరిటీస్. ప్రామాణికం ఏంటి? ఇవంతా కూడా చెప్తున్నారు, బాగుంది. కానీ ఎవరైతే ఇది ధ్యాన యోగం చేస్తారో, ఎవరైతే జ్ఞాన యోగం చేస్తారో వారందరూ కూడా ఒక్క నిమిషం. సో ధ్యాన యోగము, జ్ఞాన యోగము అంతా చేసేవారు వారు భగవంతుడి దగ్గరికి చేరుకోలేరు అని అంటున్నారు. ఏమైనా ప్రూఫ్ ఉందా? భగవంతుడు చెప్పారు కరెక్టే, కానీ స్టిల్ ప్రూఫ్ కావాలి అని అనుకునే వారి కోసం అని ఉన్నది. రామాయణంలో పరమ జ్ఞాని ఎవరు? రావణాసురుడు. గొప్ప భక్తుడు కూడా ఆయన. భక్తుడు అని అంటే యాక్చువల్గా భక్తితోని కాదు, ఆయన జ్ఞానం వల్ల ఆయన ఏంటి అని అంటే భక్తుడిలాగా అనుకుంటున్నాడు. ఆయన భక్తుడు అని అనుకుంటున్నాడు. అతను శివుడిని మెప్పించే దానికోసం అని అతని శిరస్సుని 9 సార్లు ఖండించుకున్నారు. సో ఈ రకంగా శివుడిని మెప్పించేదానికి ప్రయత్నం చేశారు, ఘోర తపస్సు చేశారు. హిరణ్యకశిపు 23,000 సంవత్సరాల పాటు తపస్సు చేశారు. సో ఈ రకంగా అతను కూడా బ్రహ్మని ఆయన సంతృప్తి పరిచేదానికి ట్రై చేశారు. కానీ వీళ్ళ నుంచి ఏ ఒక్కరు కూడా కృష్ణుడిని సంతృప్తి పరచాలి అని అనుకోలేదు. వారు సంతృప్తి పరిచింది ఎవరిని అని అంటే ఇతర దేవీ దేవతలు. ఒకరు శివుడిని సంతృప్తి పరిస్తే ఒకరు బ్రహ్మని సంతృప్తి పరిచారు. కానీ వారు సంతృప్తి పరిచిన పద్ధతి కూడా కరెక్ట్. పోనీ కనీసం శివుడిని భక్తితోని కొలిసి వారు ఈ రకంగా స్వామి నాకు కృష్ణ భక్తినివ్వండి అనేసి, లేకపోతే కనీసం భక్తితోని వారి పట్ల భక్తితోని వారిని కొలిచిందంటే వారు సరైన దారి నిర్దేశం అనేది చేయిస్తుంటారు, వారిని కృష్ణుడి దగ్గరికి పంపిస్తుంటారు. కానీ వారు చేసింది ఏంటి? వారి జ్ఞానము, వారి యొక్క ధ్యానము, వాటి మీద అహంకారంతో వారు వీరిని
ప్రసన్నం చేయాలి ఇతర దేవీ దేవతల్ని అని అనుకున్నారే గాని వారికి పరమ సత్యం తెలుసుకోవాలనే ఆసక్తి రవంత కూడా లేకుండా ఉంది. కాబట్టి ఏమైంది అని అంటే మళ్ళీ వారు ఈ లోకానికే వచ్చి పడ్డారు. వారి చావు అనేది కూడా అతి దారుణమైన చావు జరిగింది. కానీ అది భగవంతుడి చేతిలో జరిగింది కాబట్టి వారికి స్టిల్ మోక్షం అనేది వచ్చింది. సో ఈ రకంగా దేవీ దేవతలు ఇతర ఎవరైనా సరే కూడా దేవీ దేవతలను కొలుస్తున్నారు అని అంటే వారు భగవంతుడి దగ్గరికి చేరుకోలేరు. అండ్ అట్ ది సేమ్ టైం పోనీ దేవీ దేవతలను కొలవటం లేదు, కానీ వారు జ్ఞానయోగము, ధ్యాన యోగము, అష్టాంగ యోగము ఆ రకంగా వారు చేస్తున్నారంటే కూడా వారికి చాలా చాలా కష్టం. అన్నిటికంటే సులభమైన మార్గం ఏంటి అని అంటే కృష్ణుడు పాద పద్మముల్ని ఆశ్రయించడం. సో ఈ రకంగా మనం భగవంతుని పాదాలను పట్టుకున్నాము అని అంటే సమాశ్రిత ఏ పాద పల్లవ ప్లవం మహత్పదం పుణ్య యశో మురారి భవాంబుదీం వత్సపదం పరం పదం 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 యద్ పదం నతేష. శ్రీమద్ భాగవతం మొదటి స్కందంలో ఇస్తున్నారు. సో ఈ రకంగా భగవంతుని పాదాలు ఎవరైతే పట్టుకుంటారో, భగవంతుని పాదాలని మాత్రమే నమ్ముతారో వారికి భగవంతుడు చాలా చాలా సునాయాసంగా ఈ కష్టాలన్నిటి నుంచి కూడా బయటకు తీసుకెళ్ళిపోతారు. సో అలాగే మనకి ఇంకొక శ్లోకం కూడా ఇస్తున్నారు. దైవీ గుణమయి మమ మాయా దురత్య మాం ఏవయ ప్రపద్యంతే మాయాం ఏతాం తరంటే భగవద్గీతలో. సో అక్కడ కూడా చెప్పున్నారు, నా మాయను మీరు అధిగమించి బయటికి రావడం అనేది అది మీకు అసాధ్యము, జస్ట్ ఇంపాసిబుల్. మీ వల్ల అయితే ఖచ్చితంగా కాదు, కానే కాదు. కాబట్టి దానికి ప్రయత్నించొద్దండి కూడా. కానీ మీకు సులభమైన మార్గం ఒకటి చెప్తున్నాను నేను. మాం ఏవయ ప్రపద్యంతే, ఖచ్చితంగా నన్ను ఎవరైతే నమ్ముకుంటారో అని, కృష్ణుడిని ఎవరైతే నమ్ముకుంటారో, కృష్ణుడి పాద పద్మముని నమ్ముకుంటారో వారికి మాత్రం చాలా చాలా సునాయాసంగా దాటిచ్చేస్తాను అని అంటున్నారు కృష్ణుడు భగవద్గీతలో. భగవంతుడు పాడిన గీతం అది, భగవంతుడు చెప్పిన వాక్యము, భగవంతుడు ఇచ్చిన వాగ్దానం భగవద్గీత. కాబట్టి మనం దాన్ని నమ్ముకున్నాము అని అంటే మనకి తరతరాలుగా అది దాన్నే నమ్ముకుంటూ వచ్చి, వారినే పాదాలను నమ్ముకుంటూ వచ్చి భగవంతుడి పాదాలని, ఆ భగవద్గీత అనే భగవంతుడి యొక్క వాగ్దానాన్ని నమ్ముకొని భవోజ్ఞాన తపసాకృత. సో ఈ రకంగా ఎంతో మంది భగవంతుని యొక్క పాద పద్మముల్ని చేరుకున్నారు. సో ఈ రకంగా మనం కూడా నమ్ముకున్నామంటే మనం కూడా భగవంతుని యొక్క పాదాల దగ్గరికి చేరుకోవచ్చు. ఈ రకంగా మన కష్టాలు, భౌతికమైన కష్టాలన్నిటినీ కూడా మూట కట్టి బయటకు విసిరేయచ్చు. ది ఒపీనియన్స్ ఆఫ్ ది డెమిగాడ్స్ ఆర్ వాల్యుబుల్. సో ఇప్పటిదాకా కృష్ణుడు చెప్పారు, ఇక్కడ కృష్ణుడు చెప్పటం లేదు. కృష్ణుడు చెప్పింది భక్తులైతే నమ్మేస్తారు. కృష్ణుడు చెప్పారు అని అంటే సత్యమే. కానీ అభక్తులు లేక పూర్తి నమ్మకం లేని వారేంటి అని అంటే వారు భక్తులు చెప్పిన మాటలు కానీ లేక ఇతర దేవీ దేవతలు చెప్పిన మాటల్ని వారు వినేదానికి, నమ్మేదానికి ప్రయత్నిస్తారు. సో వాళ్ళకి ఏంటంటే ప్రూఫ్స్ కావాలి. సో కాబట్టి ఈ రకంగా ప్రూఫ్ల కోసం అనేసని మిగతా దేవీ దేవతలు కూడా చెప్తున్నారు, ఎస్ కృష్ణుడే దేవాది దేవుడు అని. అగ్నిదేవుడు చెప్పాడు కృష్ణుడు దేవాది దేవుడని, శివుడు చెప్పారు కృష్ణుడు దేవాది దేవుడని, బ్రహ్మ చెప్పారు కృష్ణుడు దేవాది దేవుడని, నారదుడు చెప్తున్నారు కృష్ణుడు దేవాది దేవుడని, అగ్నిదేవుడు చెప్తున్నారు కృష్ణుడు దేవాది దేవుడని, వరుణ దేవత చెప్తున్నారు కృష్ణుడు దేవాది దేవుడని, కృష్ణుడు కూడా చెప్తున్నారు అవును నేనే దేవాది దేవుడిని అని భగవద్గీతలో. సో ఈ రకంగా ఇంతమంది చెప్తున్నప్పుడు తెలివైన వారు ఆ గొప్ప గొప్ప వారి మాటలను నమ్మి వారు కూడా భగవంతుడికి శరణాగతి పొందారు అంటే అన్ని రకాల కష్టాల నుంచి వారు బయటకు పడతారు. ది ఒపీనియన్స్ ఆఫ్ ది డెమిగాడ్స్ ఆర్ వాల్యుబుల్ బికాస్ డెమిగాడ్స్ ఆర్ ఆథరైజ్డ్ టు హోల్డ్ పొజిషన్స్ ఇన్ ది అఫైర్స్ ఆఫ్ ది యూనివర్సల్ మేనేజ్మెంట్. సో వారికి ఆధిపత్యం అనేది ఇస్తున్నారు. మన యొక్క దీంది గ్రహము, మన అండము అంటే జగదాండం అన్నిటికీ కూడా కొన్ని బాధ్యతలు వాళ్ళకి ఇవ్వబడినాయి. కాబట్టి దేవీ దేవతని కొలిచే వారికి కూడా ఇది ఒక మాట ఏంటి అని అంటే దేవీ దేవతలే కృష్ణుని కొలుస్తున్నారు. అది చెప్తున్నది ఎవరో సాధారణమైన మనిషి కాదు, మైత్రేయ ఋషి చెప్తున్నారు. దే ఆర్ అపాయింటెడ్ బై ది లార్డ్ యాజ్ హిస్ కాన్ఫిడెన్షియల్ సర్వెంట్. సో ఈ రకంగా భగవంతుడు ద్వారా నియమించబడ్డారు వారు. కాబట్టి వారెవరో చిన్నవారు కాదు. ఇక్కడితో మనం విరామం తీసుకుందాం. నెక్స్ట్ గ్రేట్ చూద్దాం.